ร ให้พรเกื้อกูล เจ้าขนำตั้งมั่น ป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระครูบาสังฆเถระเจ้า อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้ว จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ เป๋นต้นเป๋นประธาน ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัททุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่ หรือว่าลิงก์สัญญาณเผยแผ่นำธรรมกำสอน สู่ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัดอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตี้ญาติโยมศรัทธาตั้งฉายาว่าตุ๊ลุงในวัง จะได้น้อมนำเอาสาระธรรมกำสอน แบบปื๊นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสนาหื้อทุกท่านได้ฮับฟังกั๋นเป๋นประจ๋ำกู้วันกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายไปเถิง 7 โมงโดยประมาณ ปะกั๋นในเจ๊าวันนี้ ก่อนตี้จะได้ฟังน้ำฟังธรรมนั้น เกล้ากระผมอาตมาภาพ ก็ขอเมตต๋าเวลาสักเล็กน้อย ก่อนตี้จะได้ฟังธรรม เปื้อกราบขอบพระคุณอนุโมทนาบุญกับพระมหาเถระ ครูบาสังฆเถระเจ้า เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร และอนุโมทนาขอบคุณกับป้อออกแม่ออกศรัทธานาบุญตังหลาย สืบเนื่องจากเมื่อวันตี้ 20 วันตี้ 21 ตี้ผ่านมา ตี้วัดวังสิงห์คำ ก็ได้มีงานทำบุญครบรอบอายุวัฒนมงคล ภาษาจาวบ้านก็ว่าครบรอบวันเกิดของเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศีลาภรณ์ ผู้ดำเนินรายการ ในงานนี้ได้กราบอาราธนานิมนต์พระมหาเถรานุเถระ ครูบาสังฆเจ้า ได้มาโปรดเมตต๋ารับทักษิณาตาน โปรดเมตต๋าเจริญพระพุทธมนต์ สืบโหรา สะเดาะนพเคราะห์ แล้วในวันตี้ 21 ก็นิมนต์พระมหาเถระ ครูบาสังฆะตังหลาย มาโปรดเมตต๋าจ๋ำเริญพระพุทธมนต์ สืบโหราจะต๋า หื้อกับต๋นตั๋วเกล้ากระผมอาตมาภาพ ตลอดจ๋นป้อออกแม่ออกศรัทธา ตี้ได้มาร่วมโมทนาร่วมพิธีในวันนั้น บัดนี้งานกู้อย่างสำริดสำเร็จผลลงด้วยความราบรื่น เรียบร้อยดีงามทุกประก๋าน เกล้ากระผมพร้อมตึงคณะศรัทธา ก็ขอกราบขอบพระคุณในเมตตาปารมีธรรม พระมหาเถรานุเถระ อันหมายมีพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณได้มาหื้อกำลังใจ๋เมื่อวันตี้ 20 มาเป๋นกำลังใจ๋หื้อลูกศิษย์ลูกหา เป๋นกำลังใจ๋หื้อศรัทธา และในวันตี้ 21 ก็ได้รับเมตตาจิตเมตตาธรรมอันสูงยิ่ง จากพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา อันเป๋นพระมหาเถระผู้เปรียบเสมือนเป๋นป้อ เป๋นร่มโพธิ์ร่มไทรของเกล้ากระผมอาตมาภาพ ได้เมตตามาเป๋นประธาน แล้วก็มีพระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ ผู้บังคับบัญชาพระมหาเถระ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์หลวง หรือว่าพระสิงห์วรมหาวิหาร อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงปู่ พระมงคลสิริ หรือว่าหลวงปู่ครูบาอินทร์คำ เจ้าอาวาสวัดไชยสถานเจดีย์เก้ายอด พระเดชพระคุณหลวงป้อ หรือว่าต้านเจ้าคุณอาจ๋ารย์ พระภาวนาธรรมาภิรัตน์ เจ้าอาวาสวัดร่ำเปิง ซึ่งเป๋นพระราชาคณะ และก็มีพระมหาเถระครูบาสังฆเจ้า ได้โปรดเมตตากับต๋นตั๋วเกล้ากระผมและอาตมาภาพตลอดจ๋นคณะศรัทธาศิษยานุศิษย์ มาโปรดเมตตาเจริญพระพุทธมนต์ ก็ต้องกราบขอบพระคุณ กราบแทบเท้าพระมหาเถระผู้มีเมตตาต่อต๋นตั๋วเกล้ากระผมในคราวครั้งนี้ ครูบาอาจ๋ารย์ภิกษุสงฆ์ทุกรูป และพร้อมกั๋นนั้นก็ขออนุโมทนาบุญขอบคุณเป๋นอย่างสูงยิ่ง กับโยมป้อโยมแม่ ป้อออกแม่ออก ศรัทธานาบุญ ตี๋นจองฮองวัด ญาติธรรม อุบาสกอุบาสิกาตังหลาย ตี้ได้ปากั๋นหลั่งไหลเข้าสู่ร่มอารามวัดวังสิงห์คำ ตั้งแต่วันตี้ 12 สิงหามาเป๋นต้นมาละ ตั้งแต่วันแม่ทยอยมา จ๋นกระทั่งเถิงวันงาน มากั๋นหลวงหลาย ทั่วสารทิศ บ่ว่าจะเป๋นเจียงใหม่ ละปูน ลำปาง เจียงฮาย ก็มาร่วม มากปวงหลวงหลายจ๋นล้นหลามล้นวัด อาตมาภาพก็ฮู้สึกประทับใจ๋ ดีอกดีใจ๋ ในเมตตาจิตเมตตาธรรม ของญาติธรรมญาติโยม ป้อออกแม่ออกศรัทธา ดังตี้ได้กล่าวแต่เมินมาละว่า ก็เปรียบเสมือนเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เพราะว่าโยมป้อก็เมือละ โยมแม่ก็เมือละ ก็เอาญาติโยมตังหลายเป๋นป้อเป๋นแม่ ปี๋ไหนก็ได้มาปบมาปะกั๋นครั้งนึ่ง เป๋นวันรวมญาติธรรม แฟนๆ รายก๋านมรดกธรรมกำเมือง เป๋นภาพอันประทับใจ๋ยิ่งของอาตมาภาพ ได้หันญาติธรรมญาติโยม บ่ว่าจะเป๋นวัยรุ่นก็ดี หนุ่มสาวก็ดี ผู้เฒ่าผู้แก่ ป้อออกแม่ออก โอ้ ไหลกั๋นเข้าวัดโละโละโละ ฮับแขกฮับเปาะ จั๋นศีลปั๋นปอน จ๋นบ่เหน็ดบ่เหนื่อย ก็โดยเมตตาของต้านตังหลายเน่อ ตี้ได้เมตตาต่อตางต๋นตั๋วอาตมาภาพและตางวัดตวย เถิงแม้นฟ้าฝนจะตก ก็บ่หันแก่ความเหน็ดเหนื่อย บ่หันแก่อุปสรรค ทีแรกก็ว่า เออ ปี๋นี้มันบ่ตัดวันเสาร์วันอาทิตย์ ก็เป๋นปัญหาอย่างนึ่งก็คือ บ่มีใผมาส่งอี่ป้ออี่แม่ บางต้านก็มาตั้งแต่วันแม่ ลูกหลานปามาลวดมาทำบุญก่อน แล้วก็บอก โอ้ วันงานถ้าบ่ได้มาเน่อ มาเหียก่อน ทยอยกั๋นมา ก่อนงานเป๋นวันเสาร์วันอาทิตย์ ก่ำลังตะเตรียมแต่งดา ญาติโยมก็ละหลั่งถั่งไหลกั๋นมา ก็ว่า เออ วันงานก็คงจะเบาบาง ถ้าจะบ่หลาย ปรากฏว่าวันงานก็หลายกว่าเดิมอยู่ อันนี้ก็ทำหื้อปลื้มปีติยินดีเป๋นอย่างยิ่ง ในงานนี้อาจจะมีสิ่งนึ่งสิ่งใดขาดตกบกพร่อง เกล้ากระผมอาตมาภาพหรือตุ๊ลุง และคณะศรัทธาวัดวังสิงห์คำ ขอกราบประทานอภัย ขอสุมาอภัยกับพระมหาเถระครูบาอาจ๋ารย์เจ้า และญาติโยมป้อออกแม่ออกศรัทธานาบุญตังหลายเน่อ เพราะว่างานใหญ่งานหลวงมันก็เป๋นธรรมดา อาจจะขาดตกบกพร่องไป สิ่งใดตี้ขาดตกบกพร่องไป เกล้ากระผมอาตมาภาพ อันเป๋นเจ้าของงาน ก็ขอรับไว้รับผิดชอบแต่เพียงผู้เดียว หากแม้นมีสิ่งใดตี้จะเป๋นบุญเป๋นกุศล จักเป๋นประโยชนะแล้วไซร้ ขอมอบถวาย ขอมอบเป๋นก๋ำลังใจ๋หื้อกับครูบาอาจ๋ารย์ กับป้อออกแม่ออกศรัทธานาบุญ ทุกท่านทุกคน ตี้ได้มาร่วม ตลอดจ๋นญาติโยมตี้สละปัจจัยนำโฮงตาน มาฮ่วมกั๋นหลายตี้หลายตาง บ่ว่าจากดอยสะเก็ด สารภี สันก๋ำแปง แม่แตง แม่ริม สันทราย หางดง สันป่าตอง มากู้อำเภอ ตี้ไหนตี้สอง โฮงสองโฮงพ่อง ตลอดจ๋นปี้น้องตางเจียงฮาย ก็นำเอาอาหารก๋านกิ๋นมาตั้งโฮงตาน และสำคัญแหมอันนึ่งก็คือสละจตุปัจจัย ร่วมกั๋นเป๋นเจ้าภาพถวายตาน ต้นเงิน ต้นทอง ต้นเพชร และบริจาคทั่วไป หลายๆ สิ่งหลายอย่าง หลายๆ อย่างตี้ต้านตังหลายได้มอบเป๋นของขวัญวันเกิดหื้อกับอาตมาภาพ ก็ต้องบ่ฮู้จะสาธยายบรรยายจะใด เพราะก็ตื้นตันใจ๋ เพราะว่าในแต่ละปี๋แต่ละปี๋ก็จะได้ฮับเมตตาจิต เมตตาธรรม จากญาติธรรมญาติโยมตังหลายเป๋นอย่างดียิ่ง ก็ต้องขอขอบคุณและขอบุญกุศลได้ปกห่มทุกท่านตวย ส่วนรายจื้อรายนามนั้นก็คงบ่สามารถเอามาอู้มาเอ่ยได้ เพราะว่ามันนัก ก็จะทำหื้อเสียเวลาของตางสถานี เอาเป๋นว่าขอขอบคุณอนุโมทนาบุญทุกท่านตางสถานีวิทยุนี้เน่อ อันใดตี้มันผิดมันพลาด ด้วยก๋าย ด้วยวาจ๋า ด้วยจิต ด้วยใจ๋ ตุ๊ลุงอู้ไปเวลาปั่นปอนมันนักเนาะ แจกของตี้ระลึกบ่ค่อยบ่ทั่วบ่ตันบ่เติงบ่เถิง ขาดตกบกพร่องอันใดก็ต๋ามเน่อ ก็ขอสูมาอภัยกับญาติกับโยม ทุกๆ ท่าน ทุกๆ คน ทุกบ้านทุกจอง แล้วก็โดยเฉพาะปี้น้องตางเจียงฮาย ตางแม่ข้าวต้ม ตางแม่ลาว ตางอำเภอเมือง หลายๆ อำเภอ ตางเจียงฮายก็มารถตู้กั๋นประมาณ 10 กว่าคันรถ ทีแรกก็ว่า เออ ถนนสายเจียงใหม่เจียงฮายขาด ปี้น้องตางเจียงฮายก็คงจะบ่ได้มา ปรากฏว่าด้วยใจ๋เถิงใจ๋เติงใจ๋ตันกั๋น ก็มากั๋นหลายคันรถ ตลอดจ๋นตางลำปางก็มากั๋นหลายคันรถอยู่ ทั่วสารทิศเน่อ ก็ดังตี้ได้บอกไป อันไหนตี้มันบ่จื้นบ่บาน มันหลายเนาะ ก็คงจะเข้าใจ๋ตุ๊ลุงเน่อ เพราะว่างานนี้ได้บัญชาการดูแลมาตลอด พยายามตี้จะหื้อขาดตกบกพร่องน้อยตี้สุด จะหื้อมันดีนักกว่านั้น ดีตี้สุด แต่มันก็ย่อมจะมีงานใหญ่งานหลวง จะหื้อมันเต๋มร้อยก็คงเป๋นไปบ่ได้เน่อ หากแม้นอันไหนตี้มันบ่รื่นหูบ่รื่นต๋า บ่สบอารมณ์จะใด ก็ขอสุมาอภัย และหวังว่าคงจะได้ฮับก๋านอภัย ตลอดจ๋นโฮงตานข้าวแก๋ง อาจจะบ่ทั่วบ่เถิงกา แต่เข้าใจ๋ว่าคงจะทั่วจะเถิงกั๋นหมดอะ เพราะว่าโฮงตานก็นัก ประมาณ 40-50 โฮง แต่ละโฮงก็นักๆ ทั้งนั้น ก็คงจะได้กิ๋นข้าวกิ๋นน้ำทั่วเถิงกั๋น แต่หากแม้นว่ามันอาจจะตกหล่น พลาดพลั้งไปจะใด ตุ๊ลุงก็ขอสุมาอภัยเน่อ กับญาติกับโยม กับป้อออกแม่ออกศรัทธานาบุญเฮาเจ้าข้าตังหลายตวย ภาพสิ่งอันนี้เป๋นสิ่งตี้ตุ๊ลุงจะเก็บ อาตมาจะเก็บไว้ในดวงจิตดวงใจ๋ตลอด และก็บ่มีหยังตี้จะมาทดแทนพระคุณบุญคุณของครูบาอาจ๋ารย์ ของญาติของโยมตี้มีต่อเกล้ากระผม ต่ออาตมาภาพหรือตุ๊ลุง นอกเสียจากเสียงธรรม และก๋านบำเพ็ญบุญบารมี แผ่ผายหื้อญาติโยมศรัทธาตลอดจ๋นพัฒนาวัดวาอารามสืบศาสนา หื้อเจริญก้านกุ่งรุ่งเรืองไป อันนี้เป๋นวันงานเน่อตี้ผ่านมา เพราะว่าบ่ได้จัดรายก๋านมาเมินตั้งแต่ก่อนงาน มาจ๋นเถิงเริ่มแรก ตั้งแต่เสร็จงานก็ก่ำลังเริ่มวันนี้ ก็เลยต้องอู้ยาวหน่อยเน่อ ขอสุมาอภัย และก็ขอเมตต๋าเวลากับตางสถานีได้อู้ได้เอ่ยได้จ๋า กับญาติโยมศรัทธาป้อออกแม่ออกตังหลาย แถมอันนึ่ง ของตี้ระลึกตี้มอบตี้แจกไป อาจจะบ่ทั่วบ่เถิงจะใดก็ดี ก็ต้องขอสุมาอภัยแหมกำ เพราะว่าก๋านตี้เวลาต๋อนแจกนั้นก็เหมือนกั๋น มันจะชุลมุนวุ่นวายหน้อย เพราะว่ามันนักมันหลาย ตุ๊ลุงก็จะได้ประกาศไปเป๋นห้า เป๋นห้า ระวังเน่อ จะเยี่ยมจะหย่ำหัวกั๋น เพราะว่ามันอัดแน่น แล้วก็อาจจะแจกบ่ทั่วบ่เถิงจะใด เพราะว่าของแจกของตี้ระลึกนั้นก็ทำไว้มันบ่เหมือนกั๋น บางท่านก็อาจจะ ว่าตุ๊ลุงขี้จิ๊กาจะอั้นจะอี้กานา บ่ได้มีเจตนาขี้จิ๊ขี้ถี่ขี้เหนียวเน่อ ทำเปื้อหื้อแจกหื้อญาติโยมศรัทธาเฮาต๋ามเต้าตี้มีอยู่ ก็สรุปว่างานนี้ผ่านป๊นไปด้วยความราบรื่นเรียบร้อยดีงาม โดยแรงศรัทธา แรงจิต แรงใจ๋อันแรงกล้า ของญาติธรรม ป้อออก แม่ออก ศรัทธานาบุญ ตี้มีต่อพระพุทธศาสนา มีต่อต๋นตั๋วอาตมาภาพ ขออนุโมทนาบุญขอบคุณ พร้อมกั๋นนี้ขออาราธนาคุณพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า ตลอดจ๋นบุญบารมีของพระอริยสงฆ์เจ้า ครูบาอาจ๋ารย์เจ้าตังหลาย สิ่งศักดิ์สิทธิ์ทั่วสรรพสากลโลก เตปาอาฮักษ์เจ้าตังหลาย ขอได้มาโปรดอภิบาลประทานปอน ปกปักฮักษาปกป้องคุ้มครอง พระมหาเถระครูบาอาจ๋ารย์เจ้า ป้อออกแม่ออก ศรัทธานาบุญทุกท่าน ขอหื้อได้มีความสุขก๋ายสุขใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง ได้อยู่กิ๋นอยู่ตานสืบศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า 120 ขวบเข้าวัสสา แม่นจักฮิ ขอหื้อมันปันมา แม่นจักหา ก็ขอหื้อมันปันได้ แก้วแหวนแสนสิ่ง เงินคำกำเกื้อ ไหลมาเทมา อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ มีความมุ่งมาดปรารถนาสิ่งนึ่งประก๋านใด ก็ขอหื้อมีความสำริดสำเร็จผลสมมโนรสต๋ามจิตเจตนาทุกท่าน ปอนใดตี้ญาติโยมมาอวยปอนหื้ออาตมาภาพ ขอปอนนั้นจงย้อนตอบสนองหื้อทุกท่าน ได้อยู่เย็นเป๋นสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ วันนี้ก็จะได้นำเอาพระสัทธรรมเตสนา เรื่องเกษณางาจ๊าง มาเตสน์เตสนาหื้อ ฉลองบุญคุณญาติโยมศรัทธาเป๋นกัณฑ์แรกเน่อ หลังจากตี้อี่ป้ออี่แม่ประจมตุ๊ลุงไปไหนบ่ได้กระเทบ วันนี้เป๋นวันเริ่มแรกหลังจากตี้เสร็จก๋านเสร็จงาน มาใส่บุญใส่กุณหื้อญาติโยมศรัทธา อย่างตี้ได้บอกไปเน่อ ก็จะเอาเสียงเนี่ยตี้มีอยู่ ตอบแตนบุญคุณอันใหญ่หลวงของศรัทธานาบุญเฮา เพราะฉะนั้น ณ โอกาสบัดนี้ จะเจิญเจริญปอนญาติโยมตั้งอกตั้งใจ๋ฮับฟัง แล้วกำเดียวต๊ายรายก๋านก็จะได้เปิดหน้าไมค์ประมาณสัก 3-4 นาทีเน่อ หื้อได้อู้ได้เอ่ยได้งานตั๋วใผมาพ่องวันนั้น จะไปว่าวันนั้นก็ไปแล้วตุ๊ลุงบ่หันกา โอ้ มันนัก คนจะเป๋นบ่ฮู้กี่ปัน เกือบจะเป๋นหมื่นบ่กะฮะ ก็ความหื้อหัน แต่มันนึกว่าใผเป๋นใผ ก็เดี๋ยวต๊ายรายก๋าน ถ้าฟังอยู่เน่อ วันนี้ก่ำลังจะเริ่มเรียกคืนละ หลังจากตี้ฟังเทปฟังหยังอาจจะเบื่อจะก้ายจะย้ายไป วันนี้ก็มาฟังกั๋นเน่อ ณ โอกาสบัดนี้เจิญตั้งอกตั้งใจ๋ฟังเกษณางาจ๊าง ผูกแรกต๋อนแรก ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอกัสสะมิง กิระสะมะเย สัตถา เจตะวะเน วิหะรันโต อุปาลิ อะตีเต กาเล อุปาสิกา สาวัตถิยัง อุณนาเก กามะกาวิริยะเมตันติ ตะโต ทันตาจิวาตาโก สีหะติ หิมะวันโต ปะริวาสีมะโก ศิลา สาวัตถิยัง อ อารัมภัง กะเถสิ พรหมทัตตัง ราชัง กะเรสิ ปาราณสียัง ทัสสะ ราชธัมเมสิ สัตถา สัพพัญญู พระพุทธเจ้าต๋นเป๋นครูเก๊าแก่โลกตังสาม เมื่อยังทรมานไปแจ้ง บ่เข้าสู่นิพพานเตื้อ วันนั้นพระก็อยู่สถิตสำราญ ในป่าเจตวันอาราม ก็มาปรารภซึ่งนางอุบาสิกาจื้อว่ารัสมาโพ หื้อเป๋นเหตุแล้ว ต๋นแก้วจึงเตสน์เตสนายังอตีตธรรมนิทาน ปางก่อนอันข้ามล่วงป๊นไปนาน เป๋นนิทานธรรมเตียมแตกแก่บรรณสัตว์ตังหลาย มีภิกขุภิกขุณี อุบาสกะอุบาสิกา เป๋นต้น โสตุจะนะ จุ่งจักตั้งโสตาผาสาทหูดาฟังยังรัสธรรมเตสนา แห่งกูตถาคตะ อันจักเตสนาไปไปหน้านี้เต๊อะ อตีเต กาเล ในกาละอันข้ามล่วงป๊นไปแล้วเสี้ยงจิรกาล นานนัก วันนั้นยังมีพญาต๋นนึ่งจื้อว่าพรหมทัตราชา เสวยราชสมบัติในเมืองปาราณสี นครตี้หั้นต๋นประกอบไปโดยทศราชธรรม 10 ประก๋านครบถ้วนก็มีแล ส่วนอันว่าอัครมเหสี แห่งพญาต๋นนั้นจื้อว่าสุกันธาเตวีว่าอั้นแล อันมีนางสนมตังหลาย ได้ 16,000 นาง หากเป๋นปริวารอยู่จุกำจุปาย แล้วก็เสวยราชสัมปัตติในเมืองปาราณสีก็มีแล อัฏฐะ ในกาละนั้นเล่านางสุกันธาเตวีก็มีลูกกับพญาพรหมทัตเจ็ดต๋น ผู้ถ้วนนึ่งจื้อว่ากันทกุมาร ผู้ถ้วนสองจื้อว่ากันทกุมาร ผู้ถ้วนสามจื้อว่าหิชกิจสกุมาร ผู้ถ้วนสี่จื้อว่าสุกัปปะกุมาร ผู้ถ้วนห้ามีจื้อว่านิรัสสกุมาร ผู้ถ้วนหกจื้อว่าอุณณโภกุมาร ผู้ถ้วนเจ็ดจื้อว่านันทเสนกุมารก็มีแล โส ราชา ส่วนอันว่าพญาพรหมทัตต๋นนั้นมีลูกเจ็ดคนดังกล่าวมานี้แล มีเตจะอานุภาพผาบแป๊ข้าศึกตังหลาย ประเทศสราชบ้านเมืองใหญ่ตังหลาย อันได้ 101 หัวเมือง ก็นำเอาปัณณาก๋านของฝากกับตังลูกสาวหากงามดี ถวายแก่พญาปาราณสีต๋นยศใหญ่ พญาเจ้าก็มอบหื้อแก่ลูกแห่งต๋นก็มีแล โส นันทเสโน ส่วนอันว่าเจ้ากุมารต๋นจื้อว่านันทเสน บ่มีใจ๋ใคร่ได้ยังนาง จึ่งกล่าวกำขานตานตอบว่า ข้าแด่ป้อและแม่เป๋นเจ้า อันปกห่มเกล้าเกศา ข้าบ่มีใจ๋ปิญาใคร่ได้ยังนางนาฏไท้หมู่นารี ขอคืนดีหื้อพระปิตาดังเก่า ตั๋วข้านี้เล่าจักแสวงหาเอา ขอป้อและแม่เป๋นเจ้า จุ่งอนุญาตแก่ข้าเต๊อะ ตี้นั้นพญาพรหมทัตก็กล่าวเป๋นคาถาว่า เตวะ อัสมิง กาเล สิกะโต สีเม เอโก นันทะ จตุทิสัง สุมังคะลัง ปัปปะโต ดังนี้ว่า ตาตะ ดูรา เจ้าลูกฮักแก่ป้อ บัดนี้ป้อและแม่ก็อนุญาตแก่เจ้าแล้ว ตวงอันว่าเจ้าจุ่งไปต๋ามเปิงใจ๋แห่งเจ้าเต๊อะ ว่าอั้น เมื่อนั้นเจ้านันทเสนาก็ไหว้ยังพระปิตา และมารดาแห่งต๋นแล้วก็สมาทานเอาศีลห้าศีลแปดว่า โอยหนอ ต๋นกูนี้ใหญ่มาแล้ว เถิงเปียงนี้ อันว่าศีลห้าและศีลแปดนั้นนา กูก็บ่ได้ขาดเสียเลย ว่าอั้นแล้วก็ระนึกเถิงศีลแห่งต๋น บัดนี้ปารมีเจ้าก็จักบังเกิดเปื้อผลาสัพพัญญูตญาณแลนา ตี้นั้นพระพุทธเจ้าจักเตสนาไปไปนา ก็จึงกล่าวเป๋นคาถาว่า หิมะวันเต หัตถิโย ปริวาเร อุตตเร สาวัตถิโย อุปาสิโก อุญญาเณ หัตถิราจานุติ ภิกขเว ดูราภิกขุตังหลาย ยังมีพญาจ๊างเผือกตั๋วนึ่งจื้อว่าสุวรรณ อาศัยอยู่ป่าหิมวัน มียศปริวารได้ 40,000 ตั๋ว แวดล้อมอ้อมอยู่จุกำจุปาย ส่วนว่าจ๊างตังหลายฝูงนี้ก็มีก๋ำลังแฮงมากนัก เฉลียวฉลาดอยู่ฮักษาพญา ฮักษาพญาจ๊างเจ้าแห่งต๋น บ่มีกังวลสังเกิดได้ บ่ฮ้อนไหม้ก๋ายา ในหิมวันป่ากว้าง เต้าอยู่เสพสังสนุกใจ๋ มีจ๊างงาไฟไปก่อนหน้า และต๋ามหลังเสียงปันปวงมีก้อง ในแห่งห้องหิมปานก็มีหั้นแล ยังมีในวันนึ่ง อันว่าพญาจ๊างตั๋วจื้อว่าสุวรรณหัตถี มีใจ๋คะนิงกึ๊ดรอดว่าในดาวขอกหิมปาน ตุ๊กสัณฐานห้อมห้วย ทั่วป่ากรวยและดอยดง ในไพรสนป่าใหญ่ กูก็ไปไขว้แล้วตุ๊กตาง กูอยู่ในป่าหิมปานนานสะรำ พร่ำว่าได้ 100 ปี๋ บัดนี้มีใจ๋ยินดี กึ๊ดรอดใค่ไปแอ่วสอด อย่าแอ่วเซาะสอดยังเมืองคนนา เมื่อตั๋วต๋นยังบ่ปอแก่เฒ่า หูต๋าเล่าก็ยังดี ก๋ำลังเตียวไตได้ บ่มีพยาธิกวนขวี กูใค่ ใค่ฮู้ใค่หัน ตุ๊กตี้ในดาวเขตเมืองคน ว่าเขาหาเลี้ยงต๋นสันใดเล่า มีจีวิตอยู่ได้ฉันใด พญาจ๊างคะนิงใจ๋ สันนี้แล้วจึงกล่าวกับจ๊างแก้วงาไฟว่า ดูราจ๊างงาไฟเหย ต๋นองอาจ บัดนี้ต๋นกู เจ้าราชใคร่ไปแอ่วเมืองคน เปื้อใคร่ฮู้ว่ามนุษย์ตังหลายเขาอยู่กั๋นเป๋นสันใด กูใคร่ฮู้แจ้ง ขอต้านจงแสงพิจารณาเต๊อะ เมื่อนั้นจ๊างงาไฟต๋นองอาจ หมอบหัวลงต่อหน้าพญาแห่งต๋น จึงมีวาจาทูลตอบว่า เตวะ ข้าแด่มหาราชเป๋นเจ้า กันว่าเจ้าจักไปสู่เมืองคน จุ่งเอาริปนไปปันนึ่งเป๋นบริวารแด่เต๊อะ เมื่อนั้นพญาจ๊างจึงกล่าวเซิ่งจ๊างตังหลายว่าดังนี้ หัตถิโย เตวดา หัตถิโย เตวตา ราชาหิสติ สัพพันเต ลาภาสีติ ข้าแด่เจ้ากูเตวดาตังหลาย มวลหมู่อันฮักษาป่าไม้หิมพานต์ ตังเตวดาอันฮักษายังแม่น้ำตุ๊กเถื่อนถ้ำคูหา ผู้ข้าจักไหว้ขอสุมาอนุญาต เปื้อจักเข้าสู่เมืองเขา เข้าสู่เมืองคน ขออาราธนาเจ้าตังหลาย จุ่งเมือกับโดยหมู่จ๊างตังหลายปันตั๋วนี้เต๊อะ กันว่ากล่าวกับเตวดาแล้วก็กล่าวเซิ่งหมู่จ๊างตังหลายว่า โพนโต ดูราเปื้อนตังหลาย อันได้ 40,000 ตั๋ว จุ่งอยู่ฮักษากั๋นในป่า ถือเอาสังคหะเป๋นเครื่องเตือนใจ๋ คือตาน คือมีหยังก็แบ่งปันกั๋นอย่าง อย่าทะหนี อย่าหวังไว้บริโภคแต่ผู้เดียว ปิยวาจา อย่ามีใจ๋โสนส่อ ด่ายอลอบผิดกั๋น เจียรจากั๋นด้วยกำม่วน กำโขดเกียดเสียงแข็ง อย่าเอามาแฝงฟู่อู้ จักปาหื้อจุมเฮาผิดกั๋น อัตถจริยา มีก๋านใดควรจ้วย อย่าผ่อโดยเดียวดาย จุ่งจ้วยกั๋นผายกั๋นถ่อ เหมือนปวกน้อยก่อจุมดิน เปิ้งปิงกั๋นแต่เล็กแต่น้อย ก๋านใหญ่แต่กะ งานใหญ่น้อยก็จุ่งจ้วยกั๋นโททำ อย่ากระตำตั๋วใจ๋ดำใจ๋จืด มันจักมัวมืดแก่ต๋นตั๋ว เมื่อมีก๋านโททำไปนา บ่มีใผจ้วยก้ำแลนา อันนึ่ง สมานัตตตา อย่าถือต๋นว่าใหญ่ ปาใจ๋ฝักใฝ่จองหอง มีใจ๋มัวหมองก่ำเศร้า จุ่งเอาธรรมพระเจ้าเป๋นเครื่องเตือนใจ๋ มีใจ๋ใสสะอาดว่าตั๋วเฮานี้นา ก็หากมีจิตใจ๋เหมือนกั๋น จุ่งฮักแป๋งปันกั๋นไว้หื้อมั่น ถือว่าตั๋วเฮานั้นหากเสมอกั๋น เรียกว่าสังคหะสี่ หื้อสูจงจ๋ำเอาเต๊อะ กันพญาเจ้าจ๊างกล่าวแล้วจ๊างแก้ว ต๋นฉลาดโวหาร จึงมีวาจาถามต้านต่อว่า พญาเจ้าป้อจักไปสู่เมืองคน จักไปนานเต้าใด ว่าอั้น พญาจ๊างจึงกล่าวว่า ยังหาประมาณบ่ได้ ถ้าบ่มีเรื่องฮ้ายและกิจสัง ก็ประมาณเดือนนึ่งเป๋นขนาด เมินหากแต่ก็ขวบนึ่งเป๋นประมาณ กันเถิงเดือนยี่ออก 8 ค่ำ สายฟ้าปุ้งขึ้นมา พญาสุวรรณาจ๊างใหญ่ก็ตะกับตังปนไพร่โยธา ก็ไกลกราจากห้องประเทศ ต้องหิมปานจ๊าง หนานำหลายส่ำ เฉพาะนาซึ่งหนเหนือ กันใก้เถิงตี๋นป่าใหญ่ พญาจ๊างแก้วจึงบอกหื้อปอกขึ้นเมือ หื้อเหลือไปตวยปันนึ่งเต้าอั้น ก็เอากั๋นดันออกจากป่าไม้หิมปาน อันมีเตวบุตรเตวดาได้ 400 ต๋น หากเป๋นปริวาร และเตวบุตรสี่ต๋นก็มาฮักษา ยังพญาจ๊างเผือกต๋นนั้นโดยลำดับคราวตางนานได้ 15 วันก็มารอดมาเถิง ยังเมืองแก้วยอดสาวัตถี ราชธานีตี้นั้น ส่วนอันว่าพญาจ๊างตั๋วนั้นก็เข้าไปสู่ในเมือง กับด้วยเตวบุตรสี่ต๋น อันตวยฮักษาก็มีวันนั้นแล อัฏฐะ ในกาละนั้น ส่วนอันว่าพญาจ๊างเผือกต๋นจื้อว่าสุวรรณสุวรรณ ก็ผ่อเล็งดูยังเมืองสาวัตถี ลอดจุกำจุปายแล้ว จึงเลียบเวียงไปตางทักขิณะหนใต้ ก็ผ่อเล็งดู ยังกิจก๋านอันคนตังหลายหากกระตำแล้ว ออกไปหนวันตก ก็ไปหันยังเลือกสวนแห่งคนตังหลาย แต่งแป๋งต๋ามฮิมฝั่งแม่น้ำ ลางพ่องก็ปลูกเต้าแต๋ง หมากฟักหมากแฟงหลายส่ำ กล้วยอ้อยพร่ำนานา มีตังหมากเขือและผักกาด เป๋นถ้อยหากดูงาม มีบ้านเฮือนยายเป๋นถ้อยดูเรียบร้อยสะอาดต๋า มนุษย์สา อันว่าคนตังหลายนานามีมาก มีตังกาดขายของ บ้านจองมีหลายส่ำ พ่องสูงพ่องต่ำเปียงดิน พญาจ๊างก็เลียบลงไปตางใต้ ก็ไปปบใส่สวนแม่ไม้ อันแป๋งสวนไว้ฮิมแม่น้ำกงกา มีผักนานาหลายสิ่ง ตักเพาะ ตังผักป้อมยิ่งอุดม ผักห่มแดงงามสะอาด พญาจ๊างแก้วบ่เกยหันในดงไพรแต่ก่อนบ่ห่อนได้ปบมา จักเป๋นผักอันใดว่าอั้น ก็ยองวงขึ้นแล้ว ควักเอามาใส่ปาก ดูดเกี้ยวกิ๋นหน่อยนึ่ง แล้วก็เสียหลุดตกดินไป จิ่งคะนิงจะในใจ๋ว่า ต๋นกูนี้จื้อว่าฮักษาศีล ป้อยมาลักเอาผักโหมต้านมากิ๋น บ่ควรแลว่าอั้น แล้วก็ลวดขายยังผักโหมอันต๋นหาเกี้ยวกิ๋นแล้วก็หนีไป สู่ปริวารแห่งต๋นอันนั้นได้ 7 วันแล้ว เยจะนา อันว่าคนตังหลายมวลหมู่ต่างก็ฟูอู้จ๋ากั๋น เสียงเนืองนั้นมีก้องในแห่งห้องสาวัตถี ว่าดูราเปื้อนตังหลาย เหยจื้อว่าจ๊างอันอยู่ในเมืองเฮานี้จักมีฮอยตี๋นเต้าจ๊างตั๋วนี้ก็หาบ่ได้แล ฮอยว่าจ๊างตั๋วนี้เป๋นจ๊างตั๋วประเสริฐ เป๋นจ๊างเผือกแก้วมงคลเปิงมีจะแล กั๋นว่าจ๋ากั๋นแล้วก็ปากั๋นไปไหว้สา หื้อเจ้าพญาฮู้นั้นแลนา นิฏฐิตัง ขีญาอันเตสนา ยังธรรมเตสนาเรื่องเกสนางาจ๊างผูกต๋นก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังธรรมเตสนา เกสนางาจ๊าง อันเป๋นผูกแรกต๋อนแรก ได้นำมาเตสน์หื้อญาติโยมตังหลาย แล้วก็เป๋นวันแรกตี้ได้ย้างไปหลายวัน เริ่มเตสน์วันนี้เป๋นวันแรกหลังจากเสร็จก๋านเสร็จงานเน่อ เสียงอาจจะบ่เปล่งบ่ป้อย บ่ไพเราะเสนาะหูเต้าใดเตื้อ เพราะว่ายังบ่เข้าตี้เข้าตาง เตสน์ไปเตสน์ไปมีเสียงกระแอมกระไอออกมา ขอสุมาอภัยกับอี่ป้ออี่แม่เน่อ ก็เดี๋ยววันพูกตุ๊ลุงจะได้สรุปเป๋นต๋อนนี้หื้อฟัง เปื้อตี้เฮาจะได้ฟังปะติดปะต่อ ถ้าสรุปวันนี้เดี๋ยววันพูกก็ลืมละ เออ ตะวาเถิงไหนฮะ ทำเรื่องอะหยังจ๊ะ มันเป๋นจาใด ตี้มาตี้ไปเถิงไหนแล้วนะ ก็อดใจ๋ฟังไปเน่อ ก็วันนี้เข้าสู่โหมดต๊ายรายก๋าน ญาติโยมศรัทธาตี้ฟังอยู่ กึ๊ดฮอดกึ๊ดเติงกึ๊ดเถิงตุ๊ลุง จะโทรศัพท์เข้ามาก็โทรได้ตั้งแต่เวลานี้เน่อ เดี๋ยวเวลาแถมประมาณ 3-4 นาที จะได้เปิดหน้าไมค์ฟังฮับ ว่าใผฟังอยู่พ่อง หนีละ ตุ๊ลุงหมดละก้า เบอร์โทรศัพท์ก็ถ้าจะจ๋ำกั๋นบ่ได้ละก้า ใผฟังอยู่ตางใด วันนั้นใผมาพ่อง รายงานตั๋วเน่อ 081-783-6540 081-783-6540 โซนตางเหนือตี้ฟังสัญญาณจากวัดหนองก๋าย ใผมาพ่อง โทรศัพท์เข้ามาเน่อ วันนั้นบ่ฮู้ว่าต้านเจ้า ผอ. หนองก๋าย ต้านพระครูปลัด ต้านอาจ๋ารย์ปลัดประเสริฐ บ่ฮู้ว่าต้านเจ้าได้ฮับนิมนต์ ได้ฮับใบนิมนต์ก่อ เพราะว่าตางก๋องงานเลขาส่งใบนิมนต์ไปตางไปรษณีย์ เถิงบ่เถิงบ่ฮู้ แต่บ่หันต้านเจ้ามา ก็บ่เป๋นหยัง เพราะว่าศาสนกิจภารกิจอาจจะมีนัก สายแรกของวันนี้จะมาจากตี้ไหนตางใด เจริญปอน วันนั้นมาก่อ เออ ดีละ โปอันตัดออกสำเนาทะเบียนบ้าน ไม่ต้องรายงานตั๋วเน่อ หายแสบ นึกว่าจะมา บ่มา บ่มา ตัดออกสำมะโนครัว นี่ยังบ่มา เปิ้นมากั๋นตั๋วบ้านล้านนา ยังบ่มา เออ ดีละ โมทนาสาธุตี้บ่ได้มาเน่อ สาธุ สาธุ ขอบคุณหลายๆ เจริญปอนเน่อ ฟังตึงวันตึงวัน ถามมาก่อบ่ได้มา ตัดออกสำมะโนครัว อู้เล่นบ่ได้เน่อ เป๋นหยัง ได้มาก็ดี บ่ได้มาก็โมทนาสาธุบุญตวยกั๋น เพราะว่าใผ ภารกิจของแต่ละท่านแต่ละคน มันเหมือนกั๋น บางคนก็มีก๋านมีงานเนาะ ได้มาก็ดี บ่ได้มาก็บ่เป๋นหยังเน่อ เจริญปอน แม่อุ๊ยก็บ่ได้มาเนาะ อันตี้ฟังตลอดนี่บ่มาสักคนเนาะ ดีมาก ก็ใค่มีจีวิตจิตใจ๋ก็มาผ่อกั๋น ขนาดใค่กึ๊ดเติงหายังบ่หัน มันหันหลายเตื้อ วันงานมันหลาย มันก็ได้จื้น อี่แม่มาได้สืบอายุตุ๊ลุงแหม 200 ปี๋กั๋นลอ บ่ใจ้อี่แม่บ่เอานะ อี่แม่บ่เอา บ่เป๋นหยัง ตุ๊ลุงจะเอานะ โอ๊ย อี่แม่รำคาญ เฮาบ่รำคาญเต๊อะนะ มาสืบอายุตุ๊ลุงเพ่กะ โอ้ เล่นบ่ได้เน่อ ขอบคุณหลายๆ เน่อ เจริญปอนเน่อ อ้าว เจริญปอน สายต่อไป ฮัลโหล ดีมาก สามลายนี่บ่มาสักลายเนาะ แม่ออนก็บ่มา แม่อุ๊ยก็บ่มา อี่แม่ก็บ่มา เฮากั๋นว่าจะได้ยินว่า วันนั้นคนหลายเนาะ ตุ๊ลุงนะม่วน เป๋นว่าสามลายนี่บ่มาสักลาย จบข่าว ขอบคุณหลายๆ เน่อ สามลาย ไม่มาสักลาย อู้เล่นบ่ได้ แซวบ่ได้เน่อ จะไปโขดเน่อ อ่ะ สายต่อไปเข้ามา วันนี้มีละสามสาย สามสายนี่บ่ได้มาสักสายนะ บ่ได้มาฮ่วม บ่ได้หันบรรยากาศสักคน ใค่หันคนตี้มาวันนั้นน่ะ ใผมาพ่อง รายงานผลหื้อฟัง ตุ๊ลุงบ่ได้ฮู้ว่างานเป๋นใด เพราะมันปะโต้เต็มมา อะหยังเป๋นหยังก็บ่ฮู้ ใผไป บรรยากาศเป็นยังไงบ้าง ใครมาบ้าง โทรรายงานด้วย เจริญปอน สายตี้สี่ มาก็บ่มา นี่ก็คือเขาบ่ได้มาเนี่ย สี่ลายบ่มาสักลาย จบข่าวเน่อ อนุโมทนาบุญ ขอบคุณเน่อ บุญฮักษาอยู่ดีมีสุข ปันหอมปันหายเน่อ อ้าว สายต่อไป เข้ามา สี่ลายละ บ่ได้มาสักลาย ผ่อลอ ลายต่อไปใผมาพ่อง อันนี้มา จะมาก่อน อ้าว เด็กหญิงบุญปันบ่ได้ หายแสบ บ่ได้ยินเน่อ ปูดไปละ บ่ได้ยิน มันหลุดไปละ เข้ามาใหม่เน่อ โอ้ ห้าลาย หกลาย บ่ได้มาสักคน เอา หมู่ตี้มาขอสักสายลอ เป๋นจื้นหูว่า ใค่หัน ใค่เปิ้นรายงานบรรยากาศเป๋นใดพ่อง เจริญปอน ฮัลโหล จบข่าว ฮัลโหล อันนี้ใผเจ้านี่ใผก็บ่ฮู้ เอ้า จะอู้กับใผก็บ่ฮู้ โอ้ แม่เจ้านี่มีสปะสปันขนาดวันแรกนะ เข้าใจ๋เน่อ เหลือเวลา 1 นาทีสุดท้าย ตางโซนตางเหนือว่าจะใด อันวันนี้บ่ฮู้ว่าตางอัน เปิ้นลิงก์บ่ลิงก์บ่เน่อ ตางห้องหนองก๋าย ลิงก์ก่อ ถ้าลิงก์รายงานผลเข้ามาตวย แม่จันดีว่าจะใด ม่วนก่อ ม่วนก่อ อี้กะม่วนดีอะ ใจ๋เถิงเนาะ โอ้ โตม่วนก่อ ได้มาหันตุ๊ลุงแล้วอี้ เป๋นใดพ่อง ตั๋วเต้าอะหยังนี่กะ ตั๋วเต้าเขียดตะปาบนี่กะ อี้กะบรรยายม่วนกะ อันห้าสายตันแรกๆ บ่ได้มาสักคน แล้วได้กิ๋นข้าวตอนก่อวันนั้น ได้กิ๋นข้าวตอนก่อ ดีละ โมทนาสาธุเน่อ ปี๋หน้ามาแหมเน่อ ปี๋หน้าตั้งจิตอธิษฐานสืบไปเน่อ มาสืบจะต๋าปี๋หน้าได้มาแหมเน่อ เจริญปอนเน่อ ส าธุ เออ โยมแม่จันดี ต้งข้าวตอก อ้าว เจริญปอน เออ สาธิตใจ แม่แตงฟังจากวัดหนองก๋ายเนาะ สัน เออ ถ้าได้มาซ้ำจื้นใจ๋ เออ ก็ฟังแม่จันดีว่าหัวบ่กุงฟ้าค้างคืบเดียวอะ พะโล ม่วนบ่ม่วนฟังแม่จันดีมันเต๊อะ ขอบคุณนะแม่เน่อ สาธุ เจริญปอนเน่อ อ้าว สายต่อไป เจริญปอน ฮัลโหล อ้าว ว่าจาใด เออ สัญญาณดีก่อแม่ เออ ขอบ เออ เออ เป๋นหยังแซวเล่นกั๋นบ่ได้แม่ ได้มาก็ดี บ่ได้มาก็บ่เป๋นหยัง ตุ๊ลุงก็ดีใจ๋ตี้ได้ฟังได้หยังเน่อ แซวเล่นกั๋นบ่ได้ มันบ่แซวบ่เล่นก็บ่ม่วนเนาะ แม่เจ้ามาได้ใค่หัว เออ ดีละ ดีละ โมทนาสาธุเน่อ เออ อยู่ดีมีสุขเน่อ สาธุ อ่ะ วันนี้เวลาหมด หมดเวลา อู้เล่นกั๋นบ่ได้เน่อ แซวกั๋นหัวใค่หัวกั๋นม่วน แม่เจ้าจะไปโขดเน่อ ได้มาก็ดี บ่ได้มาก็ดี วันหน้าวันต๋าว่างเว้นก็มาเน่อ เออ วันนี้เวลาก็หมด หมดเวลา ขอนำรายก๋านจากไปก่อนเนาะ เดี๋ยววันพูกก็เริ่มปะกั๋นกู้เจ๊า กู้เจ๊าจะไปฟั่งเบื่อกั๋นเต๊อะเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง รองนายกรัฐมนตรีย้ำ ความสามัคคีของคนในชาติ ช่วยสร้างความยั่งยืนทางเศรษฐกิจ รัฐบาลต่อยอดนำแผนงานโครงการบางระกำโมเดล ปี 2560 มาบริหารจัดการน้ำหลาก และหน่วงน้ำบริเวณลุ่มน้ำยมและน้ำน่าน นายกรัฐมนตรีกัมพูชาเตรียม